อาอายจงฮักษาวงเสียงวิหคเอาไว้ให้ดีนะ กว่าจะมีวันนี้ผู้ก่อตั้งต้องเป็นหนี้เป็นสินเกือบว่า 1 ล้านกว่าบาท สบายดี FC แฟนคลับทุกท่าน โดยเฉพาะ FC แฟนคลับรุ่นสืบทอดของวงเสียงวิหค อย่างน้องอาอาย สกุณาพร ลูกสาวของบอสนก พงศกร เบื้องลึกเบื้องหลังตั้งแต่การก่อตั้ง พวกเฮาบ่ฮู้หยังทั้งหมด พวกเฮาฮู้แต่ว่าเวลาออกหน้าเวทีบอสนก เฮ็ดให้พวกเฮามีความสุข เฮ็ดให้พวกเฮาร่าเริง เห็นเวทีแวบวับสว่างไสว เฮาก็มีความสุขตามๆ กันไป และคิดแต่ว่า โอ้ หมอลำมีงานหลาย เงินหลาย คงจะร่ำคงจะรวย แต่กว่าจะมาถึงจุดนี้ หลายคนยังบ่ฮู้ รวมถึงข้อยเช่นเดียวกัน มื้อวานนี้บอสนก พงศกร ออกมาโพสต์เคลื่อนไหว แชร์ภาพเก่าๆ เป็นการตั้งโดมฝึกซ้อม เฮ็ดให้มีหม่องหลบฟ้าหลบฝนของบรรดาทีมงานเสียงวิหค มันมาครบรอบแล้ว บอสนก พงศกร พร้อมออกมาโพสต์ พร้อมเขียนแบบเต็มหน้ากระดาษเลย เห็นบ่ นี่ นี่นะ ตอนสมัยก่อตั้งเนาะ กำลังมุงอันนี้อยู่ แต่พวกเจ้าฮู้บ่ว่าที่ไปที่มา กว่าจะมีโดมตัวนี้ฝึกซ้อม กว่าจะก่อตั้งเป็นเสียงวิหค ต้องล้มลุกคลุกคลานขนาดใด ก็เลยอยากเฮ็ดคลิปนี้สื่อความหมายไปหารุ่นสืบทอดอย่างน้องอาอาย จงฮู้คุณค่า กว่ามันจะได้วงตัวนี้มาทุกมื้อนี้ ต้องได้กู้หนี้ยืมสิน เอาใบตาดิน ไปจำนองจำนำเอาไว้ ท่านผู้ชม FC แฟนคลับ บอสนก พงศกร แชร์ภาพเก่าและก็เขียนว่าแบบนี้ เห็นภาพนี้แล้วน้ำตาสิไหล โดมซ้อมของลูกๆ น้ำวิหค สู่เสียงวิหค สู่อลังการโชว์ ในวันนี้ติดกระจกอย่างดี เป็นฮ่มเป็นเงาสะดวกสบาย สายตาให้กับทุกคนที่ผ่านมาตรงนี้ แม่หอยกู้เงิน ธ.ก.ส. โดยการเอาแปลงที่ดิน ตรงที่สร้างบ้าน และบ้านพักหมอลำ และท่งนาของแม่หอยไปประกัน ได้เงินจำนวน 800,000 กว่าคะแนน แม่หอยนอนก็บ่หลับ คิดนำลูกชาย ย้านว่าลูกจะไปบ่รอด เพราะคำครหา แฮงกดดันมันหลายในตอนนั้น ลูกสู้ แม่กับพ่อก็สู้คือกัน ขยันคือกัน หน้าที่ที่หลายคนมองข้าม แม่หอยทำกับข้าว ทำครัวมา 4 ปี บ่มีค่าแฮง บ่มีค่าแฮง พ่อไทยเก็บขยะ ปาโท แยกขยะ และนำไปทำลายถิ่ม บางคนก็บ่ได้ใส่ใจว่าท่านคือพ่อกับแม่ผม บ่ยกมือไหว้ บางคนแทบจะเดินชน เพราะเพิ่นบ่ได้ใส่แหวนใส่เพชร เพิ่นบ่เคยแต่งตัวหรู จนบางคนทำสกปรกใส่บ้านพัก ต่อหน้าต่อตาท่าน แบบบ่คิดถึงหน้าตาเลย บางคนอาจจะบ่ฮู้เลยเนาะ ทุกคนอาจจะมองว่าเป็นหยังผมบ่บอกให้พ่อแม่เลิกทำ ผมบอกเสมอ บอกจนจะทะเลาะกันในบ้าน บ่เคยอยากให้ท่านไปจับไปบาย เรื่องอีหยังแบบนั้น อยากให้ท่านสบาย แต่ห้ามพวกเขาบ่ได้ ประโยชน์ที่บ่ได้ อย่างนี้ ประโยคที่บ่ได้ยาว แต่โคตรมีความหมายของพ่อไทยกับแม่หอย อยากให้ลูกประหยัด อยากช่วยลูกทำงาน ข้อยอยากให้หมู่เจ้าหมดหนี้ ท่านผู้ชม FC แฟนคลับ มันยังยาว อ่านบ่ทันหมดส่ำนั้นนะ สรุปรวมแล้วกะ โอ้ย ผู้ที่อยู่เบื้องหลังทำให้เสียงวิหคยืนหยัดมาทุกวันนี้ คือพ่อกับแม่ของบอสนก พงศกร ต้องได้เอาที่ดิน ที่นา หม่องเฮือนอยู่อู่นอน ไปจำนองจำนำเอาไว้ คันบ่ได้เงินก้อนนั้นก็คือตั้งวงบ่ได้ ได้เงินก้อนนั้นมาแล้วก็นอนบ่หลับเป็นระยะเวลาหลายปีเติบ ซั่วลูกสิตั้งตนตั้งโต แม่นได๋ คันกรณีว่าบอสนกเฮ็ดบ่สำเร็จ จบ ทุกคนบ่มีบ่อนอยู่ได๋ เฮือนสิซ่อนอยู่ก็บ่มีแล้วได๋บัดเนี่ย เขาสิมายึดที่ดินแล้วได๋ แต่บังเอิญบอสนก พงศกร เป็นคนหนักเอาเบาสู้ มีคนมาเคียงข้างอย่างบอสนุ แล้วก็กำนันแพ สองคนนี่มาเป็นกาดปีกซ้ายปีกขวาให้ มันจึงเฮ็ดให้เสียงวิหคสู้มาฮอดปีนี้ได้ โอ้ ท่านผู้ชม แล้ววันนี้ก้าวมาถึงรุ่นสืบทอดของอาอาย ข้อยก็หวังว่าอาอายน่าจะเห็นโพสต์นี่แล้วแหละ เขาเจ้าพากันแชร์กันลงในกอกในกลุ่ม หลายคนย่องยอสรรเสริญ ถ้าอาอายได้มาเห็นโพสต์นี่ ข้อยเชื่อว่าอาอายบ่เฮ็ดให้ผิดหวัง กว่าจะมีวงเฮ็ดให้มาหาอยู่หากินขนาดนี้ ต้องเอาชีวิตของหลายคนในครอบครัวเสียงวิหค ครอบครัวแสนปากดีมาเสี่ยงนำกัน ดิน เฮือน นา ไปจำนองนำ ธ.ก.ส. ท่านผู้ชมเอ้ย สมพอดอก ปีกายนี่บ่ ตอนนั้นน้องอาอายก็มาอยู่เสียงวิหคแล้วนะ เห็นพ่อนก พงศกรหอบเงินก้อนหนึ่งไปกราบให้กับพ่อไทย เอาเงินไปมอบให้ เอาใบนั้นไปมอบให้ว่าเอามาคืนละเด้อ ไถ่กลับคืนมาคืนละ แม่นบ่ ตอนนั้นแหละ ถ้าข้อยจำบ่ผิดนะ โอ้ย เบิ่งแหม คันบ่มีพ่อมีแม่สองคนนี่แล้วมันแล้วเลย ได้สิเอาเงินใสมาตั้งวง มีแต่ใจกับความสามารถ มันก็ไปบ่รอดเด้ โอ้ ก็ถือว่าสุดยอดอีหลี ในที่สุดสิ่งที่พ่อแม่คู่นี้เฮ็ด มันก็ได้ฮับหมากผล อยากได้หยังก็ได้ อยากมีหยังก็มี รุ่นสืบทอดอย่างน้องอาอาย ข้อยเชื่อว่าน้องจะเห็นคุณค่าของวงนี้ น้องคงจะประคับประคองวงนี้ จนกว่าน้องจะเฒ่าแก่ชราไป โอ้โห บอสนก บอสนุเอ้ย อายุเพียงแต่ 30 กว่าเฮ็ดได้ส่ำนี้ มันก็ถือว่ามหัศจรรย์หลายแล้ว สร้างขึ้นมาด้วยมือของตนเอง วงดังๆ นะ อยู่ในแวดวงการเมืองไทยนะ วงใหญ่ๆ ดังๆ พ่อแม่เป็นผู้สร้างมาให้ 30-40 ปี แล้วเพียงแต่มาบริหารต่อซื่อๆ มีต้นทุนแต่ว่าเคิ่งหลายแล้ว แต่บอสนก พงศกร มีแต่โตกับหัวใจ กับประสบการณ์ที่สั่งสมมา มาตั้งโดยมือตนเอง นั่นหมายความว่าบอสนก พงศกรนี่เก่งกว่าเขา วงเหล่านั้น สมองใสกว่าวงเหล่านั้นอีกตื่ม ท่านผู้ชมเอ้ย ตั้งโดยตนเอง บริหารด้วยตนเอง เป็นหนี้ด้วยตนเอง แล้วสามารถปลดหนี้ มีทุกอย่าง อีกบางคนเครื่องเสียงพ่อแม่มีให้ เวทีพ่อแม่มีให้ พ่อแม่สร้างชื่อเสียงเฮียงนามให้กับเจ้าภาพเจ้าการเจ้างาน ฮู้ตั้งมากมายแล้ว เพียงแต่มายืนบริหารซื่อๆ แล้วก็เฮ็ดให้โด่งให้ดัง เอามาเปรียบเทียบใส่กัน ข้อยว่าข้อยเทใจให้กับเสียงวิหคนก พงศกรหลายกว่า ท่านผู้ชม เอ้า ไผเป็น FC อาอาย FC เสียงวิหค กดไลค์ กดแชร์ ยกเสียงวิหค ยกบอสนก พงศกร ให้เป็นหนึ่งในวงหมอลำที่แข็งแกร่งที่สุดในเมืองไทย ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สบายดี